హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మనం మల్టిప్లికేషన్ ట్రిక్స్ గురించి మూడో చాప్టర్ చూద్దాం ఫ్రెండ్స్. అయితే ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇందులో ఫస్ట్ ప్రాబ్లం కనుక చూస్తే మల్టిప్లై 743 into 99 అంటే 99 999 అదేవిధంగా 9999 ఇటువంటి అంకెలతో కనుక మనం గుణకారం చేస్తే మల్టిప్లై చేస్తే మనం ఎలా చేయాలి అనేది మనం ఈ వీడియోలో చూద్దాం ఫ్రెండ్స్. అయితే ఇక్కడ చూడండి 743 into 99 మనం మల్టిప్లై చేయాలి. మల్టిప్లై చేయాలి అంటే మనం ఏం చేయాలంటే సింపుల్ ట్రిక్ అన్నమాట. ఈ 743కు ఇక్కడ 99 ఉంది కాబట్టి 2 సున్నాలు వేసేసి ఇదే 743ను మరలా తీసివేస్తే మనకు దీని యొక్క సమాధానం వచ్చేస్తుంది. తీసివేత చేసి చూద్దాం. 10 నుంచి 3 పోతే 7, 9 ఉంటుంది, 9 నుంచి 4 పోతే 5, తర్వాత ఇక్కడ 2 ఉంటుంది, 12 నుంచి 7 పోతే 5, ఇక 3. ఈ విధంగా మనకు ఆన్సర్ వచ్చేస్తుంది ఫ్రెండ్స్. తర్వాత అంటే మరి దీన్ని 2 సున్నాలు ఎందుకు వేసుకోవాలి అనేది కనుక మనం ఒకసారి ఆలోచన చేస్తే ఏం లేదు ఫ్రెండ్స్, 743 into 99 ఉంది. సో 99 అంటే 100 మైనస్ 1 ఇజ్ ఈక్వల్ టు 799. సో దీన్నే కనుక చేస్తే 743 100 మైనస్ 1 ఇంటూ 743 into 100 మైనస్ 743 into 1 అంటే 743 వందలు మైనస్ 743 అంటే 74,300. 74,300 నుంచి మనం 743 తీసేస్తే మనకు ఇది ఆన్సర్ వస్తుంది. అంటే ఇది మనకు యాక్చువల్ గా కాన్సెప్ట్. దీన్ని మనం డైరెక్ట్ మెథడ్ లో ఏం చేస్తామంటే 2 సున్నాలు కలిపేసి అదే 743 తీసేస్తే మనకు ఆన్సర్ వస్తుంది. సో మనం ఈ విధంగా ఇవన్నీ ఇప్పుడు సపోజ్ 99 ఉంది కాబట్టి 2 సున్నాలు పెట్టాం. అదే 999 ఉందనుకో ఇట్లా 3 సున్నాలు పెడతాం. అదే 9999 ఉందనుకోండి 4 సున్నాలు పెడతాం. ఈ విధంగా మనం చేసుకుంటూ వెళ్ళొచ్చు. మరొక లెక్క కనుక చూస్తే మనం రెండోది మల్టిప్లై విత్ 23,857 into 9,999. సేమ్ ఇది కూడా అంతే. ఎన్ని 9 ఉన్నాయి? 4 9 ఉన్నాయి. 4 సున్నాలు వేస్తాం. చూద్దాం. 23,857 4 సున్నాలు. తర్వాత ఇదే 23,857 తీసేస్తాం అన్నమాట. 23,857ను తీసేస్తే ఇక్కడ నుంచి దశకం వస్తుంది, ఇక్కడ 10 వస్తుంది, ఇక్కడ నుంచి ఇక్కడికి 10, ఇక్కడ నుంచి ఇక్కడికి 10, ఇక్కడ నుంచి ఇక్కడికి 10. 10లోంచి 7 పోతే 3, ఇక్కడ 9 ఉంటుంది, 9 నుంచి 5 పోతే 4, ఇక్కడ కూడా 9 ఉంటుంది, 9 నుంచి 8 పోతే 1, ఇక్కడ 9 ఉంటుంది, 9 నుంచి 3 పోతే 6, ఇక్కడ 6 ఉంటుంది, 6 నుంచి 2 పోతే 4. తర్వాత ఇది ఉన్నట్టుగా వేసుకుంటాం. సో ఈ విధంగా మనం దీన్ని కూడా దీని కాన్సెప్ట్ కూడా మనం చేసుకోవచ్చు. ఎలా అంటే ఇక్కడ చూడండి 9,999 అంటే 10,000 నుంచి 1 తక్కువ. సో 10,000 మైనస్ 1 ఇజ్ ఈక్వల్ 999. దీన్నే దీంతో చేద్దాం. 23,857 ఇంటూ 10,000 మైనస్ 1. ఇలా చేస్తే మనకు ఏమవుతుంది? దీన్ని దీంతో గుణించాలి, మళ్ళా దీన్నే దీంతో గుణించాలి. అప్పుడు 23,857కు 4 సున్నాలు వస్తాయి. తర్వాత సేమ్ దీన్ని 1తో గుణిస్తే 23,857 వచ్చేస్తుంది. దీన్ని తీసేస్తే మనకు ఆన్సర్ ఇది వస్తుంది. సో ఈ విధంగా మనం కాన్సెప్ట్ నుంచి స్మాల్ స్టిక్స్, షార్ట్ స్టిక్స్ మనం ఎలా చేసుకోవాలనేది మనం నేర్చుకోవచ్చు ఫ్రెండ్స్. ఈ విధంగా మీరు రెండో లెక్కను కూడా చేయొచ్చు.
తర్వాత చూస్తే మనకు మూడవ లెక్క ఇది వేరే విధం అన్నమాట. ఏం లేదు ఫ్రెండ్స్, ఇక్కడ 38 ఇంటూ 32 చేయాలి. మనం 38 ఇంటూ 32 చేయాలి. 38 ఇంటూ 32 చేయాలంటే ఇక్కడ కూడా కొన్ని రూల్స్ ఉండాలి మనకు. 38 అంటే మొదటి అంకె తప్పనిసరిగా సేమ్ ఒకే విధంగా ఉండాలి. 3 3 లేకుంటే 4 4 లేకుంటే 5 అంటే ఆ విధంగా ఉన్నప్పుడే మనం ఈ ట్రిక్ ను ఫాలో అవ్వచ్చు. ఎలా అంటే ఒకట్ల స్థానంలో 8 ఉంది, ఇక్కడ ఒకట్ల స్థానంలో 2 ఉంది. 8 రన్లు ఎంత? 8 రన్ల 16. తర్వాత ఈ 10ల స్థానంలో ఉన్న అంకెకి దీనికి ఒక అంకెను కలపాలి, +1 చేయాలి. అప్పుడు ఏమవుతుంది? 4ను దీంతో గుణించాలి. అంటే 3 4 12. ఈ విధంగా మనం స్మాల్ షార్ట్ స్టిక్ ఈ విధంగా చేయొచ్చు అన్నమాట. స్పీడ్ మ్యాథ్స్ కూడా చాలా ఈజీగా చేయొచ్చు. ఈజీ ఎట్లా అంటే ఈ ఒకట్ల స్థానంలో ఉన్నదాన్ని సేమ్ అదే విధంగా 8 ఇంటూ 2 8 2 16 వేసేసినాం. తర్వాత 10ల స్థానంలో ఉన్న దానికి ఒక అంకెకి 1 కలపాలి, +1 చేయాలి. అంటే 4 అవుతుంది ఇక్కడ. లేకుంటే దీనికి 1 అయినా కలుపుకోవచ్చు, దేనికైనా 1 కలుపుకుంటే సరిపోతుంది. అప్పుడు దీన్ని గుణించాలి. 3 ఇంటూ 4 3 4 12. సో ఈ విధంగా మనం ఈ మూడో లెక్కను కూడా చేయొచ్చు. తర్వాత చూస్తే మరొక లెక్క చూడండి, సేమ్ 10ల స్థానంలో అంకె సేమ్ ఉన్నది 83 ఇంటూ 87. 10ల స్థానంలో అంకె సేమ్ ఉన్నప్పుడు మాత్రమే మనం ఈ పద్ధతిని ఫాలో అవుతాం, లేకుంటే మనం ఈ పద్ధతిని ఫాలో కాలేము. సో ఇక్కడ చూడండి, 10ల స్థానంలో ఉన్న అంకెల్ని మనం గుణిద్దాం. 7 3 21. తర్వాత ఈ 8కి +1 కలుపుతాం, అప్పుడు 9 అవుతుంది. 9 8 72. సో ఈ విధంగా మనం మరొక లెక్కను కూడా మనం చేయొచ్చు. తర్వాత మరొక ప్రాబ్లం కనుక చూస్తే 71 సేమ్, ఇది కూడా సేమ్ 71 79. అంటే 10ల స్థానాల అంకెలు సేమ్ ఉన్నవి కాబట్టి మనం ఇది చేస్తాం. 71 ఇంటూ 79 ఈజ్ ఈక్వల్ టు 71 ఇంటూ 79 ఈజ్ ఈక్వల్ టు. అప్పుడు దీన్ని ఏం చేయాలి? ఒకట్ల స్థానంలో అంకెను గుణిద్దాం. ఫస్ట్ 1 9 9. 9 అంటే కంపల్సరీ 2 అంకెల్లోనే రాయాలి కాబట్టి 0 9 రాస్తాం. తర్వాత 7కు 1 కలుపుదాం, 8 అవుతుంది. 7 8 56. సో మనం ఈ విధంగా చేయొచ్చు. మీకు దాదాపు ఇవి అర్థమయ్యే ఉంటుంది. సో ఇది ఇలా మనం మరిన్ని లెక్కలు చేసుకుంటా పోవచ్చు. తర్వాత మరిన్ని వీడియోల కోసం నేను తప్పనిసరిగా మీకోసం ఇంకా మరిన్ని షార్ట్ తీసుకొస్తాను. స్పీడ్ మ్యాథ్స్ మీరు బాగా ప్రాక్టీస్ చేయండి. అదేవిధంగా నా యొక్క ఛానల్ని ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయడం మాత్రం వ్యక్తిగతంగా మర్చిపోకండి. అదేవిధంగా లైక్ చేయండి, తర్వాత ఛానల్ని సబ్స్క్రైబ్ చేయండి, మరియు మరికొంతమందికి చేరడానికి షేర్ చేస్తారని ఆశిస్తున్నాను. థ్యాంక్ యూ వెరీ మచ్.